গজে আমার দিদি, retired director SCERT কুমকুম সিনহা লিখিত বই উহান আজি যোগেন্দ্র কুমার সিংহই উন্মোচনী করতই। আজি এ উন্মোচনীর 2 নম্বর বইহান আমারতা যোগেন্দ্র কাকাই রে পয়লাই কুমকুম দিরে মি ডায়াসে ডাহুরি। হ্যাঁ, বলে না। না, না, দাদা, হ্যাঁ। নিলে? দইও বেগুনি আর পারা আছে। কুমকুম দিরে মি নিলে নেনার কা মি হেইচা জানাউরি। তার পিছনে যুগেন কারে বারো নেনার কা অমৃতরে মি হেইচা জানাউরি। আজিকার আমার অনুষ্ঠানে আমার সারা গদ্যরা নিয়ম আমি না করিয়া, খালি আধুনিকতা অন্য ছাপ আহান আনানি মনেয়া আমি নুয়া চিন্তাধারা। এবার আমার বইহান, দিদির, কুমকুম দিদির বইহান, রাজবাবুর গজে লেখা বইহান, আমার যুগেন কাই উন্মোচনী করতই। আর এহান উন্মোচনে আর আরাকখানি আমি প্রণবদা, আমি মঞ্চে ডাহিয়া, প্রণবদা। ডক্টর শান্তিরেখা সিনহা। এই রিটায়ার্ড প্রিন্সিপালগো, অবৈত বারো আমার দেবদাস দারও আমি মঞ্চে ডাহিয়া। দেবদাস দা, মঞ্চে আনার কা, কুমকুম দির বইহান উন্মোচনী সভাহানাত তা দেনার কা। মানসী বৌদি, আমার তেইরও আমি বারো মঞ্চে ডাহিয়া বৌদি, নর্মাল স্কুলর প্রিন্সিপাল মানসী সিনহা। আমার যেটা যে অনুষ্ঠানহান এবাকা আজিয়া দুহান বই উন্মোচন অয়, এহান খুবই এক ঐতিহাসিক দিন আহান। রাজবাবুর নিঙে আজি বই আহান উন্মোচন অর, এহান অইলতাই কাকতালীয়হান মি মাতে পারতৌ। এই উন্মোচনী সভাহানাত আজিকার দিদির কুমকুম দির রাত আমি কথা কিছু হুনতাঙাই, পিছেও আমি যুগেন কারাংত হুনতাঙাই। মি এবাকা আমার কুমকুম দিরাংত কথা চুটি এহান বইহানর সম্বন্ধে খানিহান তে কিসাদে ইয়ে করছে খানিহান হুনতাঙাই, পিছে আমার যে উন্মোচক কথা হুনতাঙাই। দিদি। আজি এ মঞ্চহানাত উপস্থিত আমার যোগেন্দ্র ইন্দ্র, আরো উপস্থিত আমার অন্যান্য দিদিখানি, ভক্তবৃন্দ, আজি আমার অত্যন্ত আনন্দর দিন যে আমি আমার সমাজর পয়লা শহীদ রাজবাবু সিংহ গিরকরে শ্রদ্ধাঞ্জলি দেনা পারিয়ার। রাজবাবু সিংহ কিসাদে এমাটি বিখ্যাত অইল, কিয়া তার অবদান কিতা, তার মৃত্যুর রহস্য খানি মানি মি চেষ্টা করেছু এ লেরিকহানাত প্রকাশ করানি। মোর বাবা স্বর্গীয় কৃষ্ণ সিংহ উকিল আছিল। গিরকর কর্পেকেত্ত বহুত মি তথ্য পাছু, ঔ তথ্য আমি এবে সন্নিবিষ্ট করেছু। আমার যোগেন্দ্র গিরকর বিষয়ে আর কিতা মাতু। যোগেন্দ্র গিরকে না জানে এমন কোনো সাবজেক্ট নেই, না সকসে এমন কোনো বিষয় নেই যেহানর মধ্যে আমার যোগেন্দ্রই করেছে। যোগেন্দ্র গিরকরাংত আমি অত্যন্ত নিয়াম পারা তথ্য পাছু, ঔ তথ্য আমি এবে সন্নিবিষ্ট করেছু। আশা করি রাজবাবু গিরকর বিষয়ে বা তার মৃত্যুর বিষয়ে খানি আমার মনে হারপা পারতাঙাই। লেরিকহান হইতে পারে, কিন্তু এর বিষয়বস্তু মি অতি হিনপেয়া মি সংগ্রহ করেছু। ঔহানল মি অনুরোধ করুরি, হাবিয়ে এরে লেরিকহান খানি পাকরবি। মোর মনে অর এরে লেরিকহান পাকরলে আহিত পানি না পড়তই এমন কোনো মানু নেই। কারণ আমার কা জীবন দান করেছে গিরক আগো অতি কম বয়সে, 29 বছর বয়সে গিরক এগো দেইমাং অইল, কিয়া দেইমাং অইল, এহান অতি দুঃখর বিষয়। আর অনেক তথ্য ঔ সময়কার আমার বিজ্ঞজনর বিষয়ও হাবিয়ে হারপানি পারতাঙাই। মি হাবিরে অনুরোধ করুরি, এরে লেরিকহান পাকরবি। ধন্যবাদ। দিদিরে অশেষ ধন্যবাদ। দিদি, আমি গর্বিত। আমার গাঙর যেগো পয়লাকার উকিল, হয়তো সমাজর পয়লাকার উকিল, কৃষ্ণ উকিল সুপুত্রী টুনটুনদি। তেই retired director SCERT. আজি দিদির যে উন্মোচনী করে পারিয়া, এরে মঞ্চগর পরিবারবর্গ আমি নিজরে মি গর্ববোধ করুরি। মি এবাকা খুব মূল্যবান উন্মোচক বক্তব্য যুগেনকারে আজি এরে যে মঞ্চগর আজিকার যে মূল্যবান কথা কুনকাঙাই এরে বইহানর গজে, এগর গজে পইলাই দাদাই গুপ্ত নাংলো কালু যে ইয়ে নাংহানলো লেখেছি, কালু এগো কুংগো, মানে বহুত বই আন করলাম, পিছেদে খবরাখবর করতে হারপেইলু কালু ওইতাই যুগেন কাকা। আজি এ রাজবাবুরে করিয়া কর্ম করিয়া গেছেগা, তারে কিন্তু সুপ্রতিষ্ঠিত করেছেতাই এরে যুগেন। যুগেন কাই তারে কলমর মারফতে সমাজর মুঙে তারে খুব করে দেছেগো। আজি এই পুণ্য দিনে যুগেন কারে আজি আমি এরে তার বইহান, দিদির যে বইহান উন্মোচন করে পারলো, এহানর কাও আমি অশেষ ধন্যবাদ এই মঞ্চত্ত। কাকারে বা মূল্যবান কথা। আজিকার এই রাজবাবু গিরকর আমি লেখাপড়া, পড়াশোনা, বিদ্যা বুদ্ধি, তার কাছে বহুত কম। তানু মোরাংত অনেক জ্ঞানী গুণী, তানু বেশি জ্ঞানী গুণী মানু নিকটে হানি মোর আশা আছিল না। মানে, তাদের বিজ্ঞান জ্ঞানী গুণী মানু লেখাপড়া মাহিতি, কিন্তু সে আর কত লেখা সমাজের কাগজ কিন্তু রাজবাবু গিরক মি লিখা প্রকাশ করে তার নিজর কর্মগুণে, তার নিজর কর্মের ফলে তার প্রসিদ্ধি লাভ করেছে। নিজে শুধু যেটা পুরোনা মানুরা শুনেছি, পত্রিকা তাদের ওখানে তথ্য আনি তুলে ধরেছিল তা। অনেক রাজবাবু গিরক নিজ গুণে গুণী, নিজ গুণে তা সমগ্র এবং এ বিষয়ে কুমকুম বিধান কে লেখলো হ্যাঁ, আমি তো ভালো তাদের, কারণ গুরু কি সুন্দর করবো, আর কি মান করবো, কি কেউ দিল। আর এরকম শিক্ষা বিভাগে উচ্চ পদে আসছিল, তার মানে লেখা নিয়ে করতে মোটামুটি কয়েকটি ইয়াম হওয়ার লেখা, এই ধন্যবাদ জানিয়ে ধন্যবাদ। ধন্যবাদ, খুব মূল্যবান বক্তব্যহানি। মি বিশেষ অনুরোধ করি, আমি আমার আজিকার ফুডিং এর যেতা চার্জে আছে, পানির যেতা সাপ্লাইয়ের যেতা তানুর চার্জে দিছিলাম, ঔতা এবাকা পর্যন্ত মাঠ ঘটনা দেখলাম। যেতা দায়িত্ববোধ যেতা দেনা আছিল, এবাকা পর্যন্ত নিয়েছি আমার পানির সাপ্লাই। আজি বরাক উপত্যকার মাছুঘাটর এ মালঠেপগত আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর পয়লাকার শহীদ রাজবাবু সিংহ গিরকর 92তম মৃত্যুবার্ষিকী উদযাপন করা হয়। এ অনুষ্ঠান এহানাত আমার আসাম বারো ত্রিপুরাত্ত আহেদেসি বিভিন্ন থাকর আমার গুণীজন বর্গ, আমি হাবিরে আমার আয়োজক কমিটির বারান্দাত লিসিং লিসিং শ্রদ্ধা ভক্তি আমি কাতকরিয়ার বারো থাকা বাখান করিয়ার এই অনুষ্ঠান এহানাত দিয়া, এই অনুষ্ঠান এহানর এলাকা বুঝিল বড় করে দেন। গিরিগিথানি, ইতিমধ্যে আমার দুহান লেরিক উন্মোচন অয়া গেলগা। আমার জেঠাপা যোগেন্দ্র সিংহ গিরকর লেরিক আহান, বারো আমার ম্যাডাম কুমকুম সিনহার লেরিক আহান এপাকাই উন্মোচন অয়। আমার যেহান মূল অনুষ্ঠানহান আমি এপাকাই আরম্ভ করতাঙাই। তো আরম্ভর আগে এ অনুষ্ঠান এহানর কালিকার যে সিজিল আহান করানি অয়, ঔ সিজিল অনুসারে আমি আজিকার অনুষ্ঠান এহান পরিচালনা করতাঙাই। পয়লাকার আজিকার এ মঞ্চ আজিকার বিভিন্ন ভাগে ভাগ করানি অসে। পয়লাকার মঞ্চগর নাম দেনা অসেতা হরিদাস বারো অজিত দেববর্মার নাঙে। তো আমি এবাকা যে মঞ্চগ আমি হরিদাস বারো অজিত দেববর্মার নাঙে অর্পণ করলাং। তাছাড়া এই অনুষ্ঠানর ব্যতিক্রম অনুষ্ঠান আহান আমার প্রদীপ সিংহ গিরক আয়োজকে মাতল। অনুষ্ঠানর সাথে আমার কোনো অতিথি আমি মঞ্চে কারো না কাকরতাঙাই, তলে থইতাঙাই, যেগো আলোচনা করতই গিরক বা গিথানক। হাবিরে যেসাদে ধন্যবাদ বাখান করলু বারো এহান আমার কাছে অত্যন্ত গৌরবর বিষয় আহান। বরাক উপত্যকার এরে মালঠেপেগো বা এ গাঙ এহাত, আসামর এ মূল্যবান মাটি এহানাত আমি মহান মানু পাসি, উতার মাঝে অন্যতম ব্যক্তি আগো শহীদ রাজবাবু সিংহ গিরক। জাত এহানর সালে বুলিয়া এ গিরক এগই নিজর আত্মবলিদান দিল। ঠিক উসাদে আরাক শহীদ আগো আহের 16ই মার্চ আমি পালন করতাঙাই, শহীদ সুদেষ্ণা সিংহ গিথানক। তার পিছেদে আমি চিন্তা করলে 31শে মার্চ আমার ত্রিপুরার হাব্বির প্রাণপুরুষ আছিল স্বর্গীয় বিমল সিংহ গিরক। গিরিগিথানি বিচার করবাং, আমার মণিপুরী সমাজে এরে মার্চ মাহাহান আমি অভিশপ্ত মাহাহান ধরতাং নাকি দিশারি মাহাহান? এর আমি আজি অনুষ্ঠানর সঞ্চালক হিসাবে আপনার কাছে রাখব। দিয়া গেলুগা, এহান চিন্তা করবাং। যাই হোক, অনুষ্ঠানর এবাকার আমার অতিথি আমি আপ্যায়ন করতাঙাই বারো সেন করে। আজিকার অনুষ্ঠান এহানাত প্রণব সিংহ গিরক, মি তারে মঞ্চের প্রথম সারিতে আসন গ্রহণ করানির কাজে বুলি অনুরোধ করির। Retired Superintendent Engineering, Assam, Doctor Shanti Rekha Sinha, ex-Principal, Tripura Government College, Jugendra Kumar Singha, retired headmaster and writer, Krishnadhan Sharma Girok, retired honorary lieutenant Navy, বারো শ্রীমতী কুমকুম সিনহা, ex-Director SCERT। আমি এ গিরক গিথানকরে মঞ্চর প্রথম সারিত আসন গ্রহণ করানির কা বুলি আমি অনুরোধ করিয়ার। বারো হ্যাঁ, প্রদীপ। এটা হরিণী গেছিগা উতা। হ্যাঁ? হরিণী গেছিগা উতা। কোথা? হরিণী গেছিগা উতা ডাকলো তা। না, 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 ওখানে না। আজিকার এই অনুষ্ঠানর অতিথি বর্গরে লেইচন্দন করানির কা বুলি আমি অনুরোধ করুরি জয়শ্রী সিনহা, বারো তেইর দলহানরে সঞ্জনা সিনহা, রূপালী সিনহা, নিতা সিনহা, প্রিয়া সিনহা, দর্শনা সিনহা, শিক্ষা বারো সুপ্রিয়া। মি বারো অনুরোধ করুরি, জয়শ্রী সিনহা, সঞ্জনা, রূপালী, নিতা, প্রিয়া, দর্শনা, শিক্ষা বারো সুপ্রিয়ারে আমার অতিথি বর্গরে বরণ করানির কা বুলি। ধর্মীয় গুরুত্বপূর্ণ জাগাহানাত থসি, উহানর মূল্যবান চুটি আগো মি শহীদ রাজবাবু সিংহ গিরকর কাম এহানরে নিংসিং অইয়া মি উচ্চারণ করুরি। ভগবান শ্রীকৃষ্ণই মাতেসিলতা গীতাহানাত, কর্ম করিয়া যানা, ফলর আশা না করানি। কর্মণ্যেবাধিকারস্তে মা ফলেষু কদাচন, মা কর্মফলহেতুর্ভূঃ তে সঙ্গোঽস্ত্বকর্মণি। আমার শহীদ রাজবাবু সিংহ গিরক এগো, তা সমাজ এহানর সালে, জাত এহানর সালে বুলিয়া নিজর আত্মবলিদান দিল, তা কোনোদিন কিতি করুম নাসে। ঠিক উহানর পরিপ্রেক্ষিতে আজি আমি এপেইত পুলসি, আমি গিরকরে আমি নিংসিং অইয়ার। আমার যেতা সেবারি আসি বা আমার লেইচন্দন যেতা করতাই, মি বারো অনুরোধ করুরি আহি আমার অতিথি বর্গরে লেইচন্দনলো বরণ করানির কা বুলি। গিরিগিথানি, শহীদর অনুষ্ঠানহান হাততালি দেনা উচিত নেই। তারপরেও এই অনুষ্ঠান এহানরে চাংখল করতে গিয়া মি হাবিরাং অনুরোধ করতৌ, হাবি জাগাত হাবি নিয়ম পালন না করলে খানি হবা, কারণ অনুষ্ঠানহানরে আরাকউ জাঁকজমক করতে গেলেগা খানি হাততালিরও প্রয়োজন আছে। তো গিরিগিথানি, আমার অতিথিবর্গরে বরণ করানির হাবিয়ে মিলে হাততালি আহান দি গিরিগিথানি। হাবিয়ে মিলে জোরদারভাবে হাততালি আহান দি।